찍는 거야. 또 시작된 거야. 그런 거를 누구한테 얘기할 사람이 없어. 얘기하고 싶어 죽겠는데. 그래서 가끔 애들한테 발바닥 너무 짓누르고 쓰지 말고 빨리빨리 지면에서 발바닥 떼야 된다. 안 그러면 춤이 둔해 보이고 그냥 포즈 잡고 눌러주는 건 괜찮지만 맛있어요. 훨씬 나 아까보다.
그만 좀 뭔가 나를 정말 충족시켜줄 만한 팟타이를 먹고 맛있겠다. 맛있겠지? 하나만 먹어. 안 될 것 같아. 하나만. 오, 진짜 맛있겠다.